জুলুমর বিরুদ্ধে ইনসাফ প্রতিষ্ঠা গরি, মিথ্যার বিরুদ্ধে সত্যরে প্রতিষ্ঠিত গরিবল্লাই, নারী জাতির যথাযথ ইজ্জত প্রতিষ্ঠিত গরিবল্লাই আল্লাহ পাক পরওয়ারদেগারে আলম এই চলেদ্দে মাস ইবার রবিউল আউয়াল মাসর 8 তারিখ অথবা মতান্তরে 12 তারিখ, এই দুয়ই দে সবচেয়ে প্রসিদ্ধ তারিখ। এপ্রিল মাসর 20 তারিখ 570 খ্রিস্টাব্দ, জ্যৈষ্ঠ মাসর 1 তারিখ 628 বঙ্গাব্দ, মক্কা নগরীর কুরাইশ বংশত বাবা আব্দুল্লাহর ঔরসত মা আমেনার গর্ভত সর্বকালের সর্বশ্রেষ্ঠ মহামানব, রাইতর শেষ ভাগ দিনর শুরুর ভাগ সুবহে সাদেকর টাইমত আল্লায় হযরতে মা আমেনা রাদিয়াল্লাহু আনহার গর্ভর মাধ্যমে সারা পৃথিবীর মধ্যে নতুন ভাবে আলোকিত গরিবল্লাই, অন্যায়র বিরুদ্ধে ন্যায় প্রতিষ্ঠিত গরিবল্লাই, বৈষম্যরে দূর গরিয়েরে সমাজর মধ্যে শান্তি প্রতিষ্ঠিত গরিবল্লাই আল্লায় আঁরার নবীরে পৃথিবীত আগমন গরাই সমগ্র পৃথিবীরে নতুন ভাবে আবার জীবন দান গরি গিয়ে। সুবহানাল্লাহ। আল্লাহর পয়গম্বর দুনিয়াত আইয়েরে সমগ্র পৃথিবী ইয়ানরে নতুন ভাবে আবার রূপান্তরিত গরি গিয়ে। সুবহানাল্লাহ। আইস্যে দে ইয়ানত খুশি অইবা, আইন্যে দিন ফালন গরিবা। দুনিয়ানর সমন্বয় অইলে ইবারে হয় দে আহলে সুন্নত ওয়াল জামাত। আহলে সুন্নত ওয়াল জামাত, অর্থাৎ হুজুর আইস্যে দে ইয়ানত খুশি অ, আইন্যে দিন মানের। ওরো বাড়িত জামাই গেইয়ে, নোয়া জামাই। ওরে আলাআলি অল খুশি অইয়ে দে। এন নয় নাচের দে। ফুরে র‍্যাং গরে, র‍্যাং গরে। কিন্তু কিয়ল্লাই আইস্যে, এহর কে ফুসারও ন লয়, তিরাশ ফানিও ন লয়। আজিন্না আবার ঘরত গেইয়ে। যাইয়েরে, বউ ফুসার ন লয় না। নোয়া বিয়ার ওরত গেলিয়া, কি কি হাইলা? কি কি হাইয়ে হত ন মাতিস। তুই এডে যাইবার নাম ধরিস। হেঙ্গা কথা কেন ইয়ে? হানা লবণ অইয়ে দে না? ওরে হানা দিলে না লবণ তো ফেনসেই নাই ইতে। ন দেন তো কিছু। খুশি ন অয়। কেন খুশি ন অয়? নাইস্যে দে না। আলাআলি অলে। না কিয়ল্লাই গেইয়ে? আঁর টার্গেট কি, উদ্দেশ্য কি? কে ফুসারত তো ন অলো। মুসলমান ভাই বন্ধু মুরব্বি অল, ইন ওয়াজ গরে দে বিষয় নয়। ইন যারগিনতে ঘুম যাইবার সতি মাথার তলা আত দিয়েরে যারগিনতে চিন্তা গরে দে বিষয়। ইয়া আইয়ুহাল্লাযীনা আমানু আলাইকুম আনফুসাকুম। তুঁয়ারে তুঁই বাঁচাইতার অনে চঅগই। আরেকজনরে হঅত্তে নসিহত গরি বাঁচদ্দে। ইয়া ওয়াইযু ইয নাফসাকা ক্বাবলা আন তাইজান নাস। তুঁয়ারে তুঁই বাঁচাইতার অনে চঅগই, যারগানতে চিন্তা গরি চঅগই। ক্লিন শেভ গরি নবীর আগমনত যঅত্তে নবীর বুকত সেল মারিয়েরে কেনে গেলি? নবী আইস্যে দে ইয়াত খুশি অইলে, আইস্যে দে দিন ইবাত্তে ক্লিন শেভ গরিয়েরে তুই মিছিলত গেলি। ইন যারগিনতাত্তু চিন্তা গরা ফরে দে বিষয়। ই হইলে, আঁরার বউত ভাইয়ে অলা বাতিক্কা হষ্ট অইবো, এতল্লা ন হইতে, আর নইলে হইতাম। কার ন হ? তাহলে যারগিনতা চিন্তা গরো। আইস্যে দে খুশি অইবা, আইন্যে দিন ফালন গরিবা। এই দুনিয়ান যদি সমন্বয়ে ফা যায়, ইবারে হয় দে আশেকে রসুল, ইবারে হয় দে আহলে সুন্নত ওয়াল জামাত। আল্লায় সমগ্র পৃথিবীল্লাই রহমত বানাই আঁরার নবীরে দুনিয়াত ফাটাইয়ে, যেদুক্কুন মানুষর মাধ্যমে আল্লায় নবীরে দুনিয়াত ফাটাইয়ে, ইন বেগ্গুনর একেবারে প্রধান অইয়ে দে হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামর দোয়া। ইব্রাহিম আলাইহিস সালামে দোয়া গরি গিয়ে আল্লার হাঁছে, ইসমাইল আলাইহিস সালামে আমিন হইয়ে, বাপ-ফুত দুনুজনর দোয়ারে কবুল গরি নবীয়ে আখিরুজ জামানরে আল্লায় দুনিয়াত ফাটাইয়ে, সুবহানাল্লাহ। এতল্লা আঁরার নবীর দুনিয়াত আগমন গরি গিয়ে, নবীয়ে হঅত্তে আঁই অইলাম দে ইব্রাহিম আলাইহিস সালামর দোয়ার ফলাফল। তার মানে ইব্রাহিম আলাইহিস সালামর লই তো আঁরার নবীর লই গভীর সম্পর্ক। এতল্লা যারা আঁরার নবীর হুজুর, আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বংশনামা বয়ান গরি গিয়ে, ইতারা ইব্রাহিম আলাইহিস সালাম ফইয্যন্ত গেইয়ে দে। ইয়ার বাদ দি যিন আছে, ইনর মইধ্যে বলে বংশনামা যারা বর্ণনা গরি গিয়ে, এডে বলে গন্ডগোল গরি গিয়ে, উলট-ফুলট গরি ফেলাইয়ে। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেই জাগাত জন্মগ্রহণ গরি গিয়ে, পৃথিবীর সবচেয়ে দামি জাগা, যেই গর্ভত মইধ্যে আল্লার পয়গাম্বর, যেই গর্ভত, যার গর্ভত ধারণ গরি গিয়ে, পৃথিবীর সবচেয়ে সেরা ভাগ্যবতী সম্মানী মহিলা, ইবা অইয়্যে দে হযরতে আমেনা রাদিয়াল্লাহু তাআলা আনহা, যার বুকত্তুন দুধ ফান গরি গিয়ে, ইবা অইয়্যে দে পৃথিবীর সর্বশ্রেষ্ঠ ভাগ্যবতী দুধমা হালিমাতুস সাদিয়া রাদিয়াল্লাহু তাআলা আনহা। আল্লার পয়গাম্বর দুনিয়াত আইবল্লাই যেতুক্কুন আল্লার পয়গাম্বরর বংশর মানুষ আছিল, উন বেক্কুন সেই যুগত সবচেয়ে ভদ্র, সবচেয়ে সম্মানী, সবচেয়ে আদর্শবান। যাইতে যাইতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম ফইয্যন্ত যায়। ইবা অইয়্যে দে আল্লার অন্তরঙ্গর বন্ধু খলিলুল্লাহ ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম। আল্লার পয়গাম্বর নাম অইয়্যে দে মুহাম্মদ, আরেক নাম অইয়্যে দে আহমদ। মুহাম্মদ মানে কি? আহমদ মানে কি? আহমদ হয় দে ওই ব্যক্তিরে যিবা সবচেয়ে বেশি আল্লার প্রশংসা গরে। মুহাম্মদ হয় দে হারে? আল্লায় যিবার প্রশংসা গরে। বড় গরি হঅ সুবহানাল্লাহ। আঁরার নবীর প্রশংসা হনে গরে দে? দুনিয়াত হনো মাইনষে আঁরার নবীর প্রশংসা গরি শেষ গরিত ফারিবো না? ন মাতো কা, ফারিবো না? যেতুক্কুনে আঁরার নবীর প্রশংসা গরি গিয়ে, শেষ অইতে যাইয়েরে আত্মসমর্পণ গরি গিয়ে, শেখ সাদির মতো ব্যক্তি, আল্লার ওলি শেখ সাদিয়ে আঁরার নবীর প্রশংসা গরি শেষ অইতে যাইয়েরে কি হঅর? ندانم کدامین سخن گوی ماست، که بالاتر ایزد چمن گوی ماست. ترا عز لولاک تمکین بس است، ثنای تو طٰہٰ و یٰسین بس است. چه وصفت کند سعدی ناتمام، علیک صلوٰة ای نبی والسلام. শেখ সাদিয়ে নবীর প্রশংসা গইত্তো যাইয়েরে হঅর দে, ওগো আল্লার হাবিব, অনেক আগ্রহ লই, আশা লই, হাতা হলম লই বইস্যিলাম, অনর প্রশংসাপত্র লেইক্যম, কিন্তু আঁত্তু সারেন্ডার গরা ফরের। যেই নবীর প্রশংসা স্বয়ং আল্লায় গরে, সেই নবীর প্রশংসা বন্দায় গরি শেষ গরিত ফারিবো না, হঅ চাই? আহমদ মানি যিবা হার বেশি প্রশংসা গরি গিয়ে, মুহাম্মদ মানি আল্লায় যিবার বেশি প্রশংসা গরি গিয়ে। আঁরার নবীর নাম অইয়্যে দে মুহাম্মদ। আঁরার নবীর আব্বার নাম অইয়্যে দে আব্দুল্লাহ, আব্দুল্লাহর আব্বার নাম অইয়্যে দে আব্দুল মুত্তালিব, আব্দুল মুত্তালিবর আব্বার নাম অইয়্যে দে হাশেম, হাশেমর আব্বার নাম আব্দে মনাফ, আব্দে মনাফর আব্বার নাম অইয়্যে দে কুসাই, কুসাইর আব্বার নাম কিলাব, কিলাবর আব্বার নাম মুররা, মুররার আব্বার নাম কাআব, কাআবর আব্বার নাম লুয়াই, লুয়াইর আব্বার নাম গালিব, গালিবর আব্বার নাম ফেহের, ফেহেরর আব্বার নাম মালিক, মালিকর আব্বার নাম নজর, নজরর আব্বার নাম কিনানা, কিনানার আব্বার নাম খুজাইমা, খুজাইমার আব্বার নাম মুদরিকা, মুদরিকার আব্বার নাম ইলিয়াস, ইলিয়াসর আব্বার নাম মুজর, মুজরর আব্বার নাম নাজ্জার, নাজ্জারর আব্বার নাম মাআদ, মাআদর আব্বার নাম আদনান, আদনানর আব্বার নাম উদু, উদুর আব্বার নাম মুকাব্বিম, মুকাব্বিমর আব্বার নাম তারেহ, তারেহর আব্বার নাম ইয়াশজব, ইয়াশজবর আব্বার নাম ইয়ারব, ইয়ারবর আব্বার নাম সাবিত, সাবিতর আব্বার নাম সাইয়্যিদুনা জবিহুল্লাহ ইসমাইল আলাইহিস সালাম, ইসমাইল আলাইহিস সালাতু ওয়াস সালামর আব্বার নাম খলিলুল্লাহ ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম। আল্লার পয়গম্বর হঅদ্দে, যেতুক্কুন ফিট বদলি বদলি আঁই দুনিয়াত আগমন গইর্গি, সেই যুগর সবচেয়ে সেরা মানুষ, সবচেয়ে ভদ্র মানুষ আল্লার পয়গম্বর এই রবিউল আউয়াল মাসর মইধ্যে যেঁত্তে আগমন গইর্গে, আগমন গরিবার আগে অইতে আল্লায় আঁরার নবী আইবো দে ইয়ানর অগ্রিম কিছু মেসেজ দিয়ে। আম্মাজান হযরতে আমেনা রাদিয়াল্লাহু তাআলা আনহা নিজে বর্ণনা গরের, হদ্দে শিশু মুহাম্মদ যেই তারিখত্তুন আঁর গর্ভধারণ গরিগে, আঁই আরবর অইন্যাইন্য মাইয়াফুয়া অলর ফোঁয়ারে ফানি আনিবল্লাই গভীর কূপত যাইতাম, ফানি আনিবল্লাই যাইতাম। ইয়ার আগ ফইয্যন্ত যতবার ফানির লাগি আঁত্তুন ঝুকিয়েরে বালতি দি ফানি তুলা ফরিগে, যেই তারিখত্তুন শিশু মুহাম্মদ আঁর গর্ভত আইস্যে, আঁই কূপর কান্দাত মইধ্যে, হাঁসাত মইধ্যে যনর সাথে সাথে আঁত্তুন যুগা ন ফরে, নিচর ফানি বেগ্গিন অটোমেটিক উঅর মিক্কা উডি গেইয়ে, সুবহানাল্লাহ। কিয়া? হঅদে ও আমেনা, ফানির লাই বলিয়েরে তুঁই ঝুঁকিবা কেনে? তোঁয়ার গর্ভত আছে দে, ইবার লাই বলি নিজে ফানি এদ্দো ফেদা অই গিয়ই, ফানি এদ্দো নিজে কোরবান অই গিয়ই। পৃথিবীর সমস্ত বস্তু বেগ্গিন সৃষ্টি গরনর যিবা অইয়ে দে মেইন প্রধান মেহমান, ইবা গর্ভত থাইয়েরে, ইবারে লই তুঁই ঝুঁকিয়েরে ফানি কেনে লইবা? ফানির আদব অইয়ে দে, সেই নবীর সম্মান রক্ষার্থে, সেই নবীর মা যখন ফানির হাঁছে গেইয়ে, ফানিয়ে অটোমেটিক নিচত্তুন আমেনার গরা উজু উডি গিয়ে। সুবহানাল্লাহ। হযরতে আমেনা রাদিয়াল্লাহু তাআলা আনহা আরো বর্ণনা গরের, হঅদে শিশু মুহাম্মদ যেঁত্তে নাকি আঁর গর্ভত মইধ্যে আইস্যে, এক রাতিয়া আঁই স্বপ্নত দেইর, খাবত মইধ্যে একজনে আইয়েরে হঅদ্দে, ও আমেনা, তোঁয়ার গর্ভত আছে দে ইবা সাধারণ হনো সন্তান নয়, ইবা সাধারণ হনো সন্তান নয়, ইবা আঁরার সাধারণ মানুষর মতো হনো মানুষ নয়, ইবা অইয়ে দে যিবার হারনে আল্লায় আসমান জমিন বানাইয়ে, পাহাড় পর্বত বানাইয়ে, আরশ কুরসি লৌহ কলম, সমগ্র সৃষ্টি জগৎ যিবার উসিলায় বানাইয়ে, ইবা অইয়ে দে তোঁয়ার গর্ভত আইস্যে দে। খবরদার, ইবা যদি দুনিয়াত আগমন গরে, ইবার নাম্মান তুঁই মুহাম্মদ রাহিবা। সুবহানাল্লাহ। হযরতে আমেনা রাদিয়াল্লাহু তাআলা আনহা দুনিয়াত, আঁরার নবী দুনিয়াত আইবার আগে অইতে ইন বেক্কিন আল্লায় মেসেজ দিয়ে দে, দুনিয়ার মইধ্যে আইয়ের, আইয়ের দে ইবা ফেরেশতা নাকি মানুষ? মানুষ হইলে গেইল নইদ্যো, আবার সাধারণ মানুষও ন হইয়ো, হইজ্জা ন গরিয়ো। আজিয়ার তারিখত্তুন এ হতা হইবা, আঁরার নবী সৃষ্টিগত দিক দিয়েরে মানব, শুধু মানব নয়, সর্বকালের সর্বশ্রেষ্ঠ মহামানব। সিফতে হেদায়তর দিক দিয়েরে আঁরার নবী নূর দে নয়, নূরুন আলা নূর, নূরুন আলা নূর, নূরুন আলা নূর। হঅ চাই ও, আঁরার নবী সৃষ্টিগত দিক দিয়েরে মানুষ, সাধারণ মানুষ না অসাধারণ? আঁর নান মানুষ ন হইয়ো ভাই। আঁরার নবী মানুষ মানি আঁর নান মানুষ নয়। আঁই তো এন উগ্গুয়া নিকৃষ্ট মানব, যেই মানুষে ফেশাব গইল্লে বাস যায়, ফেশাব গইল্লে ইন দুর্গন্ধ, ফেহানা দুর্গন্ধ, ঘাম দুর্গন্ধ। এইল্লা মানুষ ইবাল্লাই আঁরার নবীর মানুষ কেনে তুলনা গরিবা? ইম্পসিবল। প্রশ্নই তো ন উডে ভাই। নবী মানুষ মানি আঁর নান সাধারণ মানুষ নয়। আঁর ফেশাব নাফাক, দুর্গন্ধ। আল্লার পয়গাম্বরর ফেশাব মোবারক পবিত্র এবং সুগন্ধি। সুবহানাল্লাহ। শুধু তা নয়, আরবর মইধ্যে বাথরুম ন আছিল, টয়লেট ন আছিল, বিভিন্ন দূরে যাইয়েরে ফেশাব গরা ফইত্তো, ফেহানা গরা ফইত্তো। আল্লাহু আকবার। আঁরার পয়গাম্বর হনো জাগাত ফেশাব ফরমাইবাল্লাই বইলে চতুর্পাশে যত গাছ গুছলা আছে, উন বেগ্গুন তাড়াতাড়ি আইয়েরে তৎক্ষণিক রসুলল্লাই ফেশাবখানার মতো আইয়েরে রসুলরে বেড়াই দিত্তো। সুবহানাল্লাহ। শুধু তা নয়, আঁরা এন মানুষ, শরীরত্তুন ঘাম বাইর দিন বাস, ওয়াজ গরি যনর ফরে জুব্বা খুলিলে সিনসা উগ্গুয়া বাস উডে, আঁই এইল্লা মানুষেরই, আল্লার পয়গাম্বর মানুষ মানি আঁর নান সাধারণ মানুষ নয় অ ভাই। আল্লার পয়গাম্বরর ঘাম মোবারকত্তুন মেশকে আম্বরর চাইতেও বেশি খুশবু বাইর অয়। সুবহানাল্লাহ। আঁই অনরারে দেইর, কিয়া? অনরার সামনে দে, অনরা আঁরে দেখতে লাইগ্যন। কিয়া? আঁই অনরার সামনে দে, আঁর ফিছদি ব্যানার ইয়ান আঁই ন দেইর, অনর ফিছদি গামছা ইয়ান অনে ন দেখতে লাইগ্যন। সামনে দেহির, ফিছনে ন দেহির। আল্লার পয়গাম্বর আঁরার মতো মানুষ কেনে হইবা? আঁরার নবী ইয়ারা খালফাহু কামা ইয়ারা আমামাহু। সামনে যেভাবে স্পষ্ট দেইতো, আঁরার নবী ফিছনেও এভাবে স্পষ্ট দেইতো। সুবহানাল্লাহ। রেলর বিট আছে না? রেলর রাস্তা নাই কি হাঁছে ফিছে? আঁটা যার আছে দে ন? এই চ। হদ্দে উয়া রেলর বিডত হদুন ফরি থাইক্কে দে ফাত্তর আছে, আর হদুন ফাত্তর আছে দে ইয়াকুত ফাত্তর। রেলর বিডত ফাত্তর মাইনষে ঠেঙে ডলে, ইয়াকুত ফাত্তর অর্জন গরিবল্লাই দুনিয়ার রাজা বাদশা ফাগল অই গিয়ই। আঁরার নবীরে সাধারণ মানুষ কেনে হইবা? আঁই অইলাম দে এন সাধারণ মানুষ, মাইনষে আঁরে ঠেঙর তলে ডলের। আঁরার নবী এমন অসাধারণ মহামানব আছিল দে, লক্ষ লক্ষ সাহাবায়ে কেরাম সেই মহামানবরে রাজি গরিবল্লাই সন্তানরে এতিম বানাই, স্ত্রীরে বিধবা বানাই, যুদ্ধর ময়দানত নিজর গর্দনা হাডাই দিবল্লাই প্রস্তুত অই গিয়ে। সুবহানাল্লাহ। মুহাম্মাদুন বাশারুন ওয়ালাইসা কাল বাশারি, ইয়াকুতাতুন হাজারুন ওয়ালাইসা কাল হাজারি, ফামাবলাগুল ইলমি ফিহি আন্নাহু বাশারুন ওয়া আন্নাহু খায়রু খালকিল্লাহি কুল্লিহিমি ওয়া কুল্লুহুম মির রাসূলিল্লাহি মুলতামিসুন গরফাম মিনাল বাহরি আও রাশফাম মিনাদ দিয়ামি। আল্লাহর পয়গাম্বর সৃষ্টিগত দিক দিয়েরে সর্বকালের সর্বশ্রেষ্ঠ মহামানব, সিফতে হেদায়েতর দিক দিয়েরে নূরুন আলা নূর, নূরুন আলা নূর, নূরুন আলা নূর। সুবহানাল্লাহ। ইয়ো গেইল দিলে এই মুসিবত আছে তার কারণে কিছু। ইয়ার ফরও যদি গেইল দিলে, গেইল ফুনন না আঁর নসিবত আছে নি? দঅন না অনর নসিবত আছে। অনে দিয়াত তাহন, আঁই ফুনাত তাহি, এডে হিসাব গরি ফায়দা নাই, ময়দানে মাহশরত অইবো, আল্লাহ বেগ্গুনরে তৌফিক দান গরক। আঁর ভাইয়ল যারা ন বুঝে, বুঝিবার তৌফিক দান গরক। তইলে আঁরার নবী সৃষ্টিগত দিক দিয়েরে মার গর্ভর মাধ্যমে দুনিয়ার মধ্যে আগমন গরিগিয়ে। আগমন গরি দুনিয়াত আইবার 6 মাস আগে হুজুরর আব্বাজান এন্তেকাল অইয়ে, আইয়েরে 6 মাস বাদে আম্মাজান এন্তেকাল অইয়ে। 2 বছর ফইয্যন্ত হালিমাতুস সাদিয়ায় লালন ফালন গরিগি। 2 বছর উয়ান দুধ টুধ হাবাই, দুধ যেঁত্তে সুরাই ফেলাইয়ে, সর্বপ্রথম আঁরার নবীর জুবানদি যেই কলমাত বাইর অইয়ে, আল্লাহু আকবার কাবীরা, ওয়ালহামদুলিল্লাহি হামদান কাসীরা, ওয়া সুবহানাল্লাহি বুকরাতান ওয়া আসীলা। আল্লাহর পয়গাম্বর এই 2 বছরর ভিতরে সর্বপ্রথম এই কলমা ইবা জুবানদি মুখদি উচ্চারণ গরিগিয়ে। পৃথিবীত আগমন গরি, ইন অনেক লম্বা, চাইরবার open heart surgery অইয়ে, শক্কে সদর অইয়ে, সিনা চাক অইয়ে, বক্ষ বিদারণ অইয়ে, অর্থাৎ কুদরতি অপারেশনর মাধ্যমে আল্লাহর নবীর বাল্যকাল, যৌবনকাল, এমনকি আল্লাহর নবীর 63 বছর জিন্দেগির প্রতিটা মুহূর্তরে আল্লায় পবিত্র বানাই দিয়ে। সুবহানাল্লাহ। পৃথিবীর মধ্যে আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম 40 বছর ফইয্যন্ত মক্কা নগরীত হাডাইয়ে দে, সমস্ত মানুষর মুখে মুখে অইয়ে, ইবাত্তুন আঁরা সত্যতা বাদে আর কিছু ন দেই। মা নারাকা ফিকা ইল্লা সিদকা, জাররাবনাকা মিরারা, অনেক যাচাই গরগি, জাস্টিফাই গরগি। ইবা অইয়ে আল আমিন, ইবা সত্যবাদী, ইবার ভিতর সততা বাদে আর কিছু ন দেই। বেগ্গুনে এভাবে উপাধি দি, বেগ্গুনে এভাবে মানি লইয়ে। যেঁত্তে 40 বছর বয়সত আল্লাহর পয়গাম্বরে নবুয়তর এলান গরিগিয়ে, তখন সর্বপ্রথম আল্লাহর নবীয়ে হঅদ্দে, ফাকাদ লাবিস্তু ফীকুম উমরাম মিন ক্বাবলিহি, আফালা তাকিলুন? এই মক্কাবাসী অল, আঁই তোঁয়ারার হাঁছে 40টা বছর আছিলাম দে, আঁর সকাল বিকাল বেগ্গিন তোঁয়ারা দেইক্যো, উডক বৈডক বেগ্গিন দেইক্যো, চালচলন বেগ্গিন দেইক্যো, রফতার গুফতার কিরদার বেগ্গিন দেইক্যো, আঁর সমস্ত ব্যবহার, আচার ব্যবহার, ব্যবসা বাণিজ্য, লেনদেন, সব কিছু তোঁয়ারা দেইক্যো। চাই, তোঁয়ারার ভিতরে 40 বছরত আঁর জীবনর মইধ্যে হন জিনিস্যান তোঁয়ারা ন্যায়র বিপরীত দেইক্যো, হন জিনিস্যান মিথ্যা দেইক্যো, হন জিনিস্যান অবাস্তব দেইক্যো? আঁই যদি বেগ্গিন 40 বছরত সইত্য হইয়ি দে অয়, এহন আইয়েরে লাত উজ্জার এবাদত বাদ দিয়েরে, মূর্তির এবাদত বাদ দি, আল্লাহর এবাদত গইত্তো হইদ্দে, আঁরে নবী মাইনতো হইদ্দে, ইয়ান মিছা হতা হইদ্দে না শুধু? এন হঅনর ফরে মক্কার কাফের অল যারা এই যে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল আমিন উপাধি দিল, বেগ্গুন মুহূর্তর ভিতর উল্ডি গিয়ই। আল্লাহ হঅদ্দে, নবী, অনে টেনশন ন গরিয়ন। আঁই নিজ দায়িত্বে এই ধর্মর আলো ইনরে কিয়ামত ফইয্যন্ত প্রতিটা ঘরে ঘরে এই ধর্ম ইবারে আঁই আল্লায় ফোঁছাই দিয়ুম। সুবহানাল্লাহ। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম আল্লাহর হাঁছে দোয়া গরিগিয়ে, আল্লায় এমন একজন নবী আঁরারে দান গরিগিয়ে, যেই নবী বর্তমান রওজায়ে পাকত মরা নাকি জিয়াতা? বেগ্গুনে ন হঅদ্দে। এডে ওয়াবি আছে না? চাইয়ো খবরদার। আঁরার নবী রওজায়ে পাকত বর্তমান জীবিত নাকি মৃত? বেগ্গুনে হঅ। গেল দিবো দে আর নইলে হারা হঅ। আঁরার নবী রওজায়ে পাকত মইধ্যে বর্তমান মৃত নাকি জীবিত? হঅ হুজুর, জীবিত দে কেনে বুঝিলান? জীবিত দে বুঝিলাম দে, আল্লার পয়গাম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: من زار عند قبري سمعته، ومن صلى علي نائيا أبلغته. আল্লার পয়গাম্বরে বয়ান ফরমার, ও আঁর উম্মতর নর-নারী, আঁর আশেক অল, তোঁয়ারা যদি হনকিয়ায় আমি নবীর রওজায়ে পাকর সামনে আইয়েরে থিয়াইয়েরে আমি নবীর উঅর সলাত সালাম পেশ গরো, الصلاة السلام عليك يا رسول الله، الصلاة السلام عليك يا حبيب الله، الصلاة السلام عليك يا رحمة للعالمين، الصلاة السلام عليك يا شفيع المذنبين. আল্লার পয়গাম্বরে বয়ান ফরমার, তুঁই যদি নিজে আঁরে আজিরা দিতো আইয়্যো। বেশ কম আছে। উগ্গা অইয়ে দে নিজে যাইয়েরে আজিরা দঅন, রসুল যেডে আছে এডে নিজে যঅন, আর উগ্গা আঁই যিয়ত আছি ইয়ত লই আইয়ন, বেশ কম আছে। الصلاة السلام عليك يا رسول الله، الصلاة السلام عليك يا حبيب الله. এ বাবা, আঁরে সলাত সালাম দিবল্লাই বিমানত গরি 6 ঘন্টা টিঁয়া হরচ গরি, passport visa ready গরি, তুঁই যদি আইয়েরে মদিনাতুল মুনাওয়ারাত প্রবেশ গরি, বাবুস সালামদি লাইন ধরি ঢুকি, আঁর ইয়ত আইয়েরে যদি সলাত সালাম পেশ গরো, سمعته, আমি নবী স্বয়ং নিজর হানে তোঁয়ার সলাত সালাম ফুনিয়েরে জোয়াব দি। সুবহানাল্লাহ। আঁরার নবী জোয়াব দেদ্দে মরা দে নাকি জীবিত দে? আঁরার নবী হায়াতুন নবী, জিন্দা নবী। তার মানি অইয়ে দে, আঁরার নবী এন্তেকাল ন অয় দে নয়। আঁরার নবীর দুনিয়ার হায়াত শেষ অই গিয়্যই, আখেরাতর হায়াতে আঁরার নবী রওজায়ে আতহারত জীবিত। সুবহানাল্লাহ। আল্লার পয়গাম্বর বয়ান ফরমার, ومن صلى علي نائيا أبلغته. যারা দূরত্তু থাই আঁর উঅর দরুদ ফরে, আল্লায় কিছু নির্ধারিত ফেরেশতা জবিনর মইধ্যে আল্লায় রাইক্যে দে, ইতারা ওই দরুদ শরীফ ফরিগ্যে দে মানুষ ইবার নাম, ঠিকানা, বাফর নাম, ইন বেগ্গিন আল্লার পয়গাম্বরর রওজায়ে পাকত যাইয়েরে ফোঁছাই দিবো। সুবহানাল্লাহ। আল্লার পয়গাম্বর রওজায়ে পাকত মইধ্যে জীবিত। হায়াতুন নবী এখনো আছে, শুধু তা নয়, হঅদে রওজায়ে পাকত আঁরার নবীরে যেই মেডিনে গ্রাস গরি রাইক্যে, যেই মেডিনে আগলাই ধরি রাইক্যে, এই ইনর দাম আল্লার হাঁছে হদ্দুর হইতারো নি? হঅদে আরশে আজিমত্তুনও বারা ওই রওজায়ে আতহারর দাম আল্লার হাঁছে বেশি। সুবহানাল্লাহ। আল্লার পয়গাম্বর রওজায়ে পাকত জীবিত, যারারে আল্লায় তৌফিক দে এডে যাইবল্লাই, বেশি ভিডিও কল ন দিয়ো, ইয়ত যাইয়েরে মিছা হতা ন হইয়ো, ইক্যা উইক্যা ন বিলবিলাইয়ো, দুঁরা-দুঁরি ন গরিয়ো। এডে গেলে কেন গরিবা দে? উগ্গুয়া মানুষ যেভাবে নাকি মরা গাছ, গাছ যেভাবে সুজা অই থিয়াই থাহে, গাছ যেভাবে সুজা অই থিয়াই থাহে, হঅদে আল্লার পয়গাম্বরর রওজায়ে আতহারত সামনে গেলে এমন ভাবে আদব রক্ষা গরি চলিবা দে, তোঁয়ার হনো হরকত সাকানাত লড়াচড়ার দ্বারায় যেন রওজায়ে আতহারল্লাই বেয়াদবি ন অয়, খুব সতর্কতার সহিত জাগা ইয়ানর মইধ্যে চলাফিরা গরিবা। সুবহানাল্লাহ। আল্লার পয়গাম্বর দুনিয়ার মইধ্যে আগমন গরিয়ে, আল্লায় দুনিয়াত ফাটাইয়ে, সমগ্র বিশ্বরে নতুন ভাবে আল্লায় আবার জীবিত গরিয়ে। রবিউল শব্দর মানি বসন্ত। সমগ্র পৃথিবী 600 বছর ফইয্যন্ত বেগ্গুন মরা আছিল, বেগ্গুন অন্যায় অত্যাচারত ডুবা আছিল। আল্লায় আঁরার নবীর মাধ্যমে সমগ্র পৃথিবীর মইধ্যে উগ্গুয়া বিপ্লব ঘটাইয়ে। 23 বছর নবুয়তি জিন্দেগির মাধ্যমে সারা পৃথিবী ইয়ানরে নতুন ভাবে আবার রূপান্তরিত গরিয়ে। কিয়র মাইধ্যমে গরিগে? আল্লার পয়গাম্বর যেই জাগাত চরিত্র দেহা ফরিগে, ইয়ত চরিত্র দেহাইয়ে। আর যেই জাগাত মইধ্যে তলোয়ার আতত লই জিহাদর ময়দানত যা ফরিগে, এই জাগা ইয়ানত আল্লার পয়গাম্বর যুদ্ধর ময়দানত যাই বেঈমান কাফের অলর বিরুদ্ধে তরবারি দিয়েরে, যুদ্ধ গরিয়েরে, ইতারাল্লাই এভাবে মোকাবেলা গরিগে। কিন্তু ইসলামর বেশাবেশি ফুতুহাত, বেশাবেশি ইসলাম প্রচার অইয়ে দে, ইসলাম বেশাবেশি জয় জয়কার অইয়ে দে আল্লার নবীর আখলাক এবং চরিত্রর মাধ্যমে। এমন আখলাক চরিত্র পৃথিবীত আর হনকিয়ত্তুন ন আছিল। পৃথিবীত যত মানুষ আইস্যে, বেগ্গুনত্তুন হনো না হনো ডাহাদি দুর্বলতা থাহে। বউত মানুষ দেইবা, অমুক হঅদে মাদ্রাসার নাজেমে তালিমে, ইবার আমলত ফোয়াল বেশি মরকজ ফা, বেশি ভালা, কিন্তু ইবা বেশি ভালা তালিম এদ্দে বেশি ভালা বাপ নয়। ফোয়াল্লা সম্পর্ক নাই। এক ফেঁচ এক্কান রাগি। অমুক হঅদে বড় ইঞ্জিনিয়ার, বেশি ভালা বুঝে। ইতে রোডত্তু তা হই ফেলাইত্তারে দে ঘর ইয়ানত ইট হোয়া যার, এইল্লা ভালা ইঞ্জিনিয়ার। ইতে ইঞ্জিনিয়ার ভালা দে, ভালা স্বামী নয়, বউল্লা সম্পর্ক নাই। আরেকজন আছে দে হঅদে ইতাল্লা বউল্লা বেশি সম্পর্ক, বেশি ভালা, ইতে বেশি ভালা স্বামী, কিন্তু ইতে ফোয়াল্লা সম্পর্ক নাই, ভালা বাপ নয়। আরেকজন ভালা ব্যবসায়ী, কিন্তু ভালা প্রতিবেশী নয়। এভাবে গরি পৃথিবীত যত মানুষ আগমন গরিগে, পরিপূর্ণ হনো মানুষ নাই। শুধু একজন, ইবারে ব্যবসাত দিলে ইয়াত্তুন উন্নত মানর, ইয়াত্তুন উত্তম ব্যবসায়ী আর নাই। ইবারে যদি বাপ হিসাবে ধইল্লে ইয়াত্তুন উত্তম বাপ আর নাই। রাষ্ট্রনায়ক হিসাবে ধইল্লে ইয়াত্তুন উত্তম রাষ্ট্রনায়ক আর দেহাইত নয় পৃথিবীয়ে। স্বামী হিসাবে ধইল্লে ইয়াত্তুন উত্তম স্বামী পৃথিবীত আর দেহাইত নয়। ইবারে যদি প্রতিবেশী হিসাবে ধইল্লে ইয়াত্তুন ভালা প্রতিবেশী আর পৃথিবীত কেউ দেহাইত নয়। একাই শুধু একজন মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সমস্ত ডিপার্টমেন্ট, সমস্ত সেক্টরর মইধ্যে একাই একজন পরিপূর্ণ। ইবা অইয়ে দে আঁরার নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সেই আরবর অসভ্য জাতি অল, যারা নাকি হনো দিন ধর্ম হয় দিন ন জাইনতো, দিন ধর্ম হত্তু জানিবো, মা বাপ ন চিনের, বেই ন চিনের, নিজর সন্তান ন চিনের, বউ ন চিনের, কি হনো প্রকারর তারাত্তুন মানবতা হয় দিন নাই। এই যুগর মইধ্যে আল্লায় আঁরার নবীরে দুনিয়ার মইধ্যে আগমন ঘটাই সমগ্র ওই মানুষ যারা নাকি অত্যাচারী, অন্যায়কারী, সমস্ত মানুষ বেগ্গুনরে আল্লার পয়গাম্বরে সুহবতত বোয়া গরাই, সান্নিধ্যত বোয়া গরাই, কেন সোনালী মানুষে রূপান্তরিত গরি গিয়ে, কিয়ামত ফইয্যন্ত তারার নাম ইয়ান ধইল্লে রাদিয়াল্লাহু আনহুম ওয়া রাদু আনহু হোয়া ফরেদ্দে নয় না? حقیقت کی خبر دینے بشیر آیا، نذیر آیا۔ حقیقت کی خبر دینے بشیر آیا، نذیر آیا۔ شہنشاہی نہ جس کے قدم چومے وہ فقیر آیا۔ مبارک ہو زمانے کو کہ ختم المرسلیں آیا، صاحب رحم بن کر رحمت للعالمیں آیا، صاحب رحم بن کر رحمت للعالمیں آیا۔ সেই অসভ্য জাতি অল, জাহেলি যুগর সেই মানুষউন আল্লার পয়গাম্বরর সামনে যেত্তে আইস্যে, নবীর সোহবত যেত্তে ফাইয়্যে, একজন সিদ্দিক আকবর অইয়্যে, আর একজন উমরে ফারুক অইয়্যে, উসমানে গনি অইয়্যে, আলিয়ে মুর্তজা অইয়্যে, আব্দুর রহমান ইবনে আউফ অইয়্যে, সাদ ইবনে আবি ওয়াক্কাস অইয়্যে, হুযাইফা ইবনুল ইয়ামান অইয়্যে, নোমান ইবনে বশির অইয়্যে, আবু উবাইদা ইবনুল জাররাহ অইয়্যে, এভাবে 1,24,000 সাহাবায়ে কেরামে এভাবে আল্লার নবীর সোহবত ফাইয়েরে সোনালী মানুষে রূপান্তরিত অইয়্যে। সুবহানাল্লাহ। সমস্ত নবী অলর সংখ্যা হত? এক লক্ষ 24, এক বর্ণনা মতে। সমস্ত নবী অলর সংখ্যা যেদুন, আঁরার নবীর সাহাবীর সংখ্যাও এদুন। কিয়া, হারন কি? হদ্দে কিয়ামত ফইয্যন্ত আর নবী আইস্তো নয়। আঁরার নবী সর্বশেষ নবী, সর্বশ্রেষ্ঠ নবী, ইয়ান অইলদে ইমান। ও ভাইয়ল, যারা নবীর আগমনর মইধ্যে আনন্দ গরিবান, খুব মহব্বত গরি হইয়ুম, রাষ্ট্রীয়ভাবে, আন্তর্জাতিকভাবে নবীর খতমে নবুয়তর সিয়ার লইয়েরে টানাটানি গরেদ্দে কাদিয়ানি অল, ইতারারে অতি সত্বর রাষ্ট্রীয়ভাবে অমুসলিম ঘোষণা গরিবার দাবিও এক্কা গরি তুলিবা। আল্লার নবীর খতমে নবুয়তর সিয়ার লইয়েরে টানাটানি গরিবো। আঁই ন মাতি থাইক্যুম, উম্মত অইত ফাইরগ্যুম নে? আশেক তো দূরর হতা, আল্লার পয়গাম্বর সর্বশেষ নবী, আঁরার নবীর ফরে আর হনো নবী আইস্তো নয়। এতাল্লাই মির্জা গোলাম আহমদ কাদিয়ানি এবং তার সমস্ত অনুসারী, উন বেগ্গুন। আরো জোরে হ। ومن شك في كفره فهو كافر। যারা সন্দেহ গরিবো, إن غلام أحمد لهو كافر। তাকিদ যত দিত ফারো। إن غلام أحمد لهو كافر، ومن شك في كفره فهو كافر। ইমাম আবু হানিফা সাহাবে হঅদ্দে, ومن طلب الدليل على نبوته فهو كافر। গোলাম আহমদ কাদিয়ানি, তার অনুসারী অল কাফের, যারা সন্দেহ গরিবো তারাও কাফের। ইমাম আবু হানিফা হঅদ্দে, যারা দলিল তোয়াইবো তারাও কাফের। কিয়া? হঅদ্দে দলিল তোয়াইদে হঁত্তে, দাওয়া মানিবার কিয়াল তাইলে? তুই নবী হঅদ্দে, আচ্ছা ঠিক আছে, দলিল কি? এত্তুর সময় দিবো দে, ইতেও কাফের। কি ঠিক আছে দে? হনো ঠিক নাই। বেলা দলিলে মির্জা গোলাম আহমদ কাদিয়ানি এবং তার অনুসারী কাফের। আঁরার নবী সর্বশেষ নবী, নবীর ফরে আর হনো নবী আইস্তো নয়। আল্লায় আঁরার নবীর সোহবতর মাধ্যমে 1,24,000 সাহাবায়ে কেরাম তৈরি গরিগিয়ে। তার মানে উগ্গা মেসেজ দেদ্দে, ও দুনিয়ার জগতর মানুষ, কিয়ামত ফইজ্জন্ত যারা আমার নবীর অনুসরণ গরিবা, তোঁয়ারাল্লাই বুলিয়েরে 1,24,000 সাহাবায়ে কেরামরে তোঁয়ারা মডেল মানিবা, সাহাবায়ে কেরামরে সত্যের মাপকাঠি মানিবা, মেয়ারে হক মানিবা। والذين اتبعوهم بإحسان অর মানি অইয়্যে দে, কিয়ামত ফইজ্জন্ত যদি আদর্শ সিরাতে মুস্তাকিমর ফঁথর ফথিক অইতো চাইলে নবীর সাহাবায়ে কেরাম অলরে অনুসরণ অনুকরণ গরন ছাড়া দ্বিতীয় হনো ফঁথ নাই। আল্লার নবীর সোহবতত আইয়েরে ওই মানুষ উন জাহেলি যুগর মূর্তি ফুজা গরগিল দুন, গাছ ফুজা গরগিল দুন, বাঁশ ফুজা গরগিল দুন, এমনকি বউত সাহাবায়ে কেরাম অলে ইসলাম ধর্ম গ্রহণ গরনর ফরে আল্লার পয়গাম্বরর হাঁছে বর্ণনা গরেদ্দে, হুজুর, আঁরা হন যুগত আছিলাম দে, আঁরা যেত্তে বিভিন্ন সফরত যাইতাম, এক সময় আঁই সফরত যাই, আঁর ফোঁয়ার আঁর ক্ষুদা আছে, টয়লেট গরি লই যাদ্দে ক্ষুদারে। টয়লেট গরি লই যাদ্দে হারে? ক্ষুদারে। তো টয়লেট গরি তো ক্ষুদারে লই যার। হয়তো অদ্দকর মইধ্যে আঁত্তু আতিকে ফেশাব গরানি আইস্যের, আঁই আঁর ক্ষুদা সহ থইলে ইবা জাগাত রাইক্যি। ক্ষুদার সামনে ফেশাব গইত্তে গেইল না? থইলে ইবা রাইক্যি। আর ক্ষুদা আছে ভিতরে। হঠাৎ দূরের জাগাত ফেশাব গইত্তে গেইয়্যি, ও মারা আঁই ফেশাব শেষ গরি আইতে আইতে দেইতে কুত্তা উগ্গা আইয়েরে আঁর ক্ষুদা ইবারে মুতি দের। নাউজুবিল্লাহ। ও আঁরা হইল্লা উগ্গা নিকৃষ্ট জাতি আছিলাম। আলাদা আলাদা গুষ্টিত আলাদা আলাদা ক্ষুদা। চৌধুরী বাড়ির মইধ্যে ক্ষুদা যুন, শিকদার বাড়ির মইধ্যে উন নয়, আর হদুন। قبیلے قبیلے کے بت ایک جدا تھا، کسی کا ہبل تھا، کسی کا صفا تھا، کسی کا ہبل تھا، کسی کا صفا تھا۔ ইয়া রাসূলুল্লাহ, ইসলাম আইবার আগে আঁরা হইল্লা নিকৃষ্ট জাতি আছিলাম। নিজর ক্ষুদাওয়ারে কুত্তায় আইয়েরে ফেশাব গরি দেদ্দে। ইতে কুত্তাওয়ারে চেই হইত ন ফারের, আঁরে হত্তু বাঁচাইবো? ইতের গার মইধ্যে ফেশাব গরি দেদ্দে, ইতে ইবারে চেইয়ান হইত ন ফারের, চেই। আরে কুত্তা দুঁরাইতে চেই ন হয় নে? চেই মানে সুরা চেই না। কুত্তা দুঁরাইতে, ইতে নিজর গার মইধ্যে কুত্তায় ফেশাব গরেদ্দে, ইন ইতে দুঁরাই ন ফারে। ও মন্দির এক্কানত বলে হইদ্দে কি নি? মানুষ উগ্গা বলে এডে মন্দিরর ভিতরে উয়া ফুজা গরে। সেরিগিনে তুই অইন ধরি কি? অইন ধরি কি? ইতে সাম্মতে যিবা ভগবান আছে, ইবা এনগরি আঁজা গরি ধরি দুঁরি মন্দিরত্তুন বাইর অই গিয়ে। বাইর অইয়ার মাইনষে ইতারে হঅদ্দে, ভগবানে হঅদ্দে তরে বাঁচাইয়ে। ভগবানে আঁরে বাঁচাইয়ে দে নয়, আঁই ভগবান বাঁচাইয়ে দে যাই। আর নইলে দে এতক্ষণে জ্বলিয়েরে মর হাত চাইয়ে দে। বাঁচাইন্যা হন? সাহাবায়ে কেরাম অক্কলে হঅদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁরা ইসলাম ধর্ম গ্রহণ গরিবার আগে এমন এক নিকৃষ্ট জাতি আছিলাম, নিজর হোদা নিজে টয়লেট গরি গরি লই লইয়েরে বেড়াইতাম। আঁরার হোদা অলরে কুত্তায় ফেশাব গরি দিতো দে, সেই অইন্য যাইতো। এইল্লা নিকৃষ্ট জাতি আছিলাম। কিন্তু অনে আইয়নর ফরে, অনর সোহবতত আই, অনর লাই যেত্তে হাত বাজাইলাম, অনর উঅর কলমা ফরি, অনর তরিকা যেত্তে আঁরা গ্রহণ গইল্লাম, এমন জাতিয়ে রূপান্তরিত অইলাম। হযরত উমর এমন ভাবে তৈয়ার অইয়ে দে, হঅদ্দে উয়া শুধু কাফের ডরাই দে নয়, কাফের অলর লিডার শতান যিবা আছে ইবা কাফেরত্তুন বেশ ডরাই। সুবহানাল্লাহ। হযরত উমররে শুধু কাফেরে ডরাই দে না, শতানত্তু ডরাই। যিন্দি হযরত উমর আঁডে, ইন্দি বলে শতানত্তু আর ন আঁডে। ইন কেন অইয়ে দে ইয়া? ইন আল্লাহর পয়গম্বরর সোহবতর মইধ্যে আইয়েরে এমন ভাবে তৈয়ার অইয়ে দে, বেঈমান কাফের অল থরথরাইয়েরে হাঁফিতো। কিন্তু আজিয়ার মুসলমান জাতি এমন ভাবে নিকৃষ্ট জাতি পরিণত অইলাম আঁরা, নিজেদের ভিতরে দল কুন্দল, দ্বন্দ্ব, এখতেলাফ, মতবিরোধ, একজন অপরজনর ফিছে লাগানি, বেঈমান কাফের অলর আদর্শরে নিজে লালন গরি, নিজর নবীর আদর্শরে নিজে ঘরত্তুন বাইর গরি দিয়েরে, আঁরা বেঈমান কাফের অলর উদ্দি নেতৃত্ব দিয়ুম দে এই জাগাত, সমস্ত বেঈমান কাফের অল সারা পৃথিবীর মইধ্যে মুসলমান নিধন গরিবার ইতারা ষড়যন্ত্র চলার। অনে ন হঅ চাই, একমাত্র হারন অইয়ে দে, ও মুসলমান জাতি, নবীর আদর্শরে বাস্তবায়ন গরো, নবীর আদর্শরে লালন গরো। সারা পৃথিবীর সমস্ত বেঈমান বেগ্গুন তোঁয়ার সামনে আইয়েরে সারেন্ডার গইত্তে বাইধ্য অইবো। সুবহানাল্লাহ। ہے کس کی یہ جرأت کہ مسلمانوں کو روکے۔ ইকবালে হঅদ্দে, মুসলমান হয় দে ইবা কি জিনিস? ہے کس کی یہ جرأت کہ مسلمانوں کو ٹوکے، حریت افکار کی نعمت ہے خداداد، حریت افکار کی نعمت ہے خداداد، چاہے تو کرے کعبے کو آتشکدۂ پارس، چاہے تو کرے اس میں فرنگی صنم آباد، چاہے تو کرے اس میں فرنگی صنم آباد، قرآن کو بازیچۂ تأویل بنا کر، چاہے تو خود ایک تازہ شریعت کرے ایجاد، ہے مملکت ہند میں ایک طرفہ تماشا، اسلام ہے محبوس، مسلمان ہے آزاد۔ اسلام ہے محبوس، مسلمان ہے آزاد۔ میں کار جہاں سے نہیں آگاہ ولیکن، ارباب نظر سے نہیں پوشیدہ کوئی راز، ارباب نظر سے نہیں پوشیدہ کوئی راز۔ সারা পৃথিবীর মইধ্যে বেঈমান কাফের অল উন আছিল দে মুসলমান অলর শাসন আমলর মইধ্যে মুসলমানর আন্ডারে, যেন হয় এন ট্যাক্স দিয়েরে থাআ ফরিবো। আর বর্তমান মুসলমান নবীর আদর্শত্তুন দূরে সরিয়েরে ইতারা যিন হর ইন, আঁরা হদুন ফুতুলর না নাকি? এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লাহর পয়গম্বরর আদর্শরে ধারণ গরো, আল্লাহর নবীর আদর্শরে পালন গরো। পৃথিবীত দৈনন্দিন জীবনত মানুষর এন হনো বিষয় নাই, সাবজেক্ট নাই, যেডে আল্লাহর পয়গম্বরর আদর্শ নাই। এই যে আঁরা মসজিদত ঢুক্কি, হডে ঢুক্কি দে? মসজিদত। মসজিদত ঢুকিবার সুন্নত তরিকা, সুন্নত নিয়ম কি? সুন্নত হওয়া। ইন যারাল্লাই মাদ্রাসাল্লা সম্পৃক্ত ওলামায়ে কেরাম, ইতারা ছাড়া এন উগ্গুয়া আছে দে ডাইয়েরে ফুসাল্লা, মসজিদত কেনগরি ঢুকবো? ঠেং দি ঢুকিবো। আগে হন্নান দিবি, যিয়ান দিবি দিয়ে না। যিয়ান দিয়ুম দিয়ে না, ঢুকানি অর না, ঢুকা ফরের দে না। তোঁয়ার মসজিদত প্রবেশ গরানি অইবো, কিন্তু সুন্দর তরিকা অইবো না নামাজত। এই ইয়ান অইলদে আশেকর পরিচয় ইয়ান। আশেক মানে হারে, যিবা প্রত্যেকখান হাম নবীর সুন্নতর বাইরে ন, সুন্নতর বাইরে যাইত ফাইত্তো ন। নবীর সুন্নতর এরিয়ার ভিতরে তাহিয়েরে হাম যিয়ান আঞ্জাম দিত ফারে, ইবারে হয় দে এক নম্বর আশেকে রসুল। সুবহানাল্লাহ। হয় দে মসজিদত ঢুকিবার সতি সুন্নত হওয়া। এক নম্বর বিসমিল্লাহ, দুই নম্বর দরুদ শরীফ, তিন নম্বর দোয়া, চাইর নম্বর ডান ঠেং আগে দঅ, পাঁচ নম্বর এতেকাফর নিয়ত গর, হওয়া নাইয়ে? এই পাঁচখান সুন্নত মসজিদত ঢুকিবার সতি। এক নম্বর বিসমিল্লাহ ফরন, বিসমিল্লাহি। দুই নম্বর দরুদ শরীফ ফরন, ওয়াসসালাতু ওয়াসসালামু আলা রাসূলিল্লাহ। তিন নম্বর দোয়া ফরন, আল্লাহুম্মা আফতাহ লি আবওয়াবা রাহমাতিক। চাইর নম্বর ডান ঠেঙ্গান আগে দন। হয়তো বাম ঠেং দিলে অসুবিধা কি? বিজ্ঞানী অলে হদ্দে, হয়তো মুসলমান অলরে বাথরুমত ঢুকতে বাম ঠেং আগে দিতে অইয়ে, মসজিদত ঢুকতে ডান ঠেং আগে দিতে অইয়ে। হারন ইতারা এই লই গবেষণা গরে। কি ফাইয়ে? হয়তো মানুষর ডান সাইড ইয়ান অইয়ে ভারী। ডান সাইড কি? ভারী। রসুলে হদ্দে, তুঁই মসজিদত ঢুকিবার সতি আগে ডান ঠেং দঅ। আল্লায় ন গরক, যদি হঠাৎ মওত আই গিয়ে দে অয়, তোঁয়ার শরীল্লান মসজিদর ভিতরে যাইয়েরে ফরিবো। বাথরুমত্তুন বারিবার সতি, বাথরুমত ঢুকিবার সতি আগদি কি দিবা? বাম ঠেং দিবা। আতিক্কা হঠাৎ মৃত্যু আই গেলই, বাথরুমর বাইরে মৃত্যু অয় ফান। সুবহানাল্লাহ। আল্লাহ আঁরা বেগ্গুনরে নবীর সুন্নত মোতাবেক জীবন কাটাইবার তৌফিক দান গরুক। আঁরার শেখ, পৃথিবীর মধ্যে গুমরাহি, পথভ্রষ্টতা, ইন পৃথিবীত ব্যাপক হারে ছড়িয়ে যাইবো দে হঁত্তে, যদি মানুষ অলে দুইয়ান জিনিস ছাড়ি দে। এক্কান অইয়ে দে আল্লার কোরআন, আল্লার কিতাব, আর এক্কান অইয়ে দে সেই কিতাবওয়ালা ওলামায়ে কেরাম। ধর্ম যদি ফেসবুকত্তু শিখিলে, যেন আধুনিক আছে, সমস্ত আধুনিক বেগ্গিনরে ধর্মর নামে চালাই দিবো। আর ধর্ম যদি হক্কানি ওলামায়ে কেরাম অলর হাঁছে আইয়েরে শিখিলে, ওই 1500 বছর পূর্বে সাহাবায়ে কেরামর নমুনায় নির্ভেজাল, নিখুঁত, পিওর ধর্ম অনে পালন গরিত ফারিবো। ঈসা আলাইহিস সালামরে যেত্তে আসমানত তুলি ফেলাইয়ে জিয়াতা, দীর্ঘ 600 বছর ফইয্যন্ত আসমানল্লা জমিনল্লা সম্পর্ক নাই। লাগাতার এক বছর জন্ম দিলে যে জমিন মরি যাগই, লাগাতার 600 বছর আসমানি এলম এবং আসমানি এলমওয়ালা ব্যক্তিল্লা যেত্তে জমিনর বাসিন্দাল্লা সম্পর্ক নাই, ফুরা জগৎ ইয়ান অরাজকতায় পরিণত অইয়ে। অন্যায়, অত্যাচার, পাপাচার, জুলুম, ব্যভিচার, খুন খারাবি, লুটতরাজ, সন্ত্রাস, দুর্নীতি, চাঁদাবাজি, টেন্ডারবাজি, সমস্ত অপরাধ বেগ্গিনে ফুরা জগৎ ইয়ানরে গ্রাস গরি ফেলিয়ে। মানুষ দিশেহারা, নিজর হাতে বানাই বানাই মূর্তির পূজা গরের, নিজর হাতে বানাই বানাই প্রতিমার এবাদত গরের। ঠিক সেই পরিস্থিতিত সারা পৃথিবীরে নতুন রূপে রূপান্তরিত গরিবার লাই, সারা পৃথিবীত বৈষম্য বিদ্যমান, এই বৈষম্য ইনরে দূরীভূত গরি পৃথিবীরে নতুনভাবে আলোর পথ দেখাইবার লাই আল্লায় এই চলেদ্দে মাস ইবার রবিউল আউয়াল মাসর 2 তারিখ, 4 তারিখ, 8 তারিখ, 9 তারিখ, 11 তারিখ, মতান্তরে 12 তারিখ, বিভিন্ন মত আছে। এই প্রসিদ্ধ মত অনুযায়ী রবিউল আউয়ালর 12 তারিখ আল্লায় সারা পৃথিবীর লাই বুলিয়েরে, নির্দিষ্ট হনো জাগার লাই, গোষ্ঠীর লাই ন, যেই যেই জাগাত আল্লার রুবুবিয়ত, সমস্ত জাগাত আঁরার নবীর রেসালত, সমগ্র বিশ্ববাসীরে নতুনভাবে জীবন দান গরিবল্লাই বিশ্বনবী হযরতে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে দুনিয়াত ফাটাইয়ে। হঁত্তে ফাটাইয়ে? আদম আলাইহিস সালামরে বানানোর সপ্তম হাজার বছরত, যেই বছর আসহাবে ফিলর ঘটনা সংঘটিত অইয়ে, ইব্রাহিম আলাইহিস সালামর দোয়ারে আল্লাহ কবুল গরিগিয়ে, দীর্ঘ 4500 বছর ফরে ইব্রাহিম আলাইহিস সালামে দোয়া গরিগিল দে, আল্লাহর ঘর কাবা শরীফ নির্মাণ গরি। ইব্রাহিম আলাইহিস সালাম আল্লাহর ঘর নির্মাণ গরি আল্লাহর হাঁছে দোয়া গরেদ্দে, রব্বানা, ও আমার প্রভু, আমার রব, ওয়াবআস ফীহিম রাসূলা, অনে আঁত্তুন যিন চাইয়ন, আঁই বেগ্গিন অনরে দিয়ি। এহন আঁই এক্কান অনত্তু জিনিস চাই, ইয়ান অনে আঁরে দান গরন। সুবহানাল্লাহ ন হইবেন? ইব্রাহিম আলাইহিস সালামত্তুন আল্লাহ কি কি তোয়াইয়ে, বেগ্গিন ইব্রাহিম আলাইহিস সালামে দি ফেলাইয়ে। কি দিয়ে? নিজর জান নমরুদর জ্বলন্ত আগুনর কুণ্ডকত দি ফেলাইয়ে। নিজর মাল মেহমানদারিত বিলীন গরি দিয়ে। 86 বছর বয়সত উগ্গা সন্তান ফাইল দে, নাম ইসমাইল। ইবারে যেত্তে জবাই গইত্তো হইয়ে, ইবারেও জরাইবল্লাই মেনাত লই যাই ছুরি ফুঁসা আরম্ভ গরি দিয়ে। ইব্রাহিম আলাইহিস সালামে বেগ্গিন দি ফেলাইয়ে আল্লাহরে ফাইবল্লাই। এবার আল্লাহ হদ্দে, বাপ ফুতে মিলি আঁর ঘরগান পুনরায় নির্মাণ গর। কাবা শরীফ ইয়ান 10 বার নির্মিত অইয়ে। ইয়া বর্তমান যিয়ান নির্মাণাধীন আছে, ইয়ান অইয়ে দে হাজ্জাজ ইবনে ইউসুফর নির্মাণাধীন। 10 বারর মইধ্যে একবার গরিগিয়ে দে হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে। নির্মাণ শেষ গরি আল্লাহর হাঁছে দোয়া গরের। কি হঅর? রব্বানা ওয়াবআস ফীহিম রাসূলাম মিনহুম ইয়াতলু আলাইহিম আয়াতিক ওয়া ইউআল্লিমুহুমুল কিতাবা ওয়াল হিকমাতা ওয়া ইউযাক্কিহিম ইন্নাকা আনতাল আজিজুল হাকীম। হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম আল্লাহর ঘর কাবা শরীফ নির্মাণ শেষ গরি আল্লাহর হাঁছে দোয়া গরের, পরওয়ারদেগারে আলম, আঁত্তুন জান চাইয়ন, জান দি ফেলাইলাম, মাল চাইয়ন, মাল দি ফেলাইলাম, সন্তান চাইয়ন, সন্তান দি ফেলাইলাম। অনে নির্দেশ দিয়ন, অনর ঘর কাবা শরীফ নির্মাণ শেষ গইল্লাম। আঁই অনর উগ্গা প্রিয় বস্তুরে সামনে রাহি দোয়া গরির, পরওয়ারদেগারে আলম, আমার ইসমাইলর বংশ দি নবীয়ে আখেরুজ জামান মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে এই পৃথিবীর মইধ্যে আগমন ঘটাই সারা পৃথিবী ইয়ানরে ইনসাফ এবং ন্যায়র পৃথিবী হিসাবে রূপান্তরিত গরি দন। সুবহানাল্লাহ। হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম আল্লাহর হাঁছে দোয়া গরেদ্দে, পরওয়ারদেগারে আলম, আমার সন্তান ইসমাইলর বংশ দি নবীয়ে আখেরুজ জামান পৃথিবীর মইধ্যে আগমন ঘটাই দন। আল্লায় দোয়া কবুল গরি 4500 বছর ফরে ঈসা পয়গম্বররে যেত্তে আসমানত তুলি ফেলাইয়ে, 600 বছর যেত্তে জবিনল্লাই আসমানল্লাই সম্পর্ক নাই, মানুষ সমস্ত অন্যায় অত্যাচার বেগ্গিনর মইধ্যে নিমজ্জিত, সমস্ত অন্যায় অপরাধ বেগ্গিন মানুষ অলে গরের, এমনকি নিজর বাফে কন্যা সন্তানরে জীবিত মাটির নিচে দাফন গরের। হনো মহিলাত্তুন মাসিক অইলে বাড়িত থাহনর সুযোগ নাই, ডাস্টবিনত লই যাইয়েরে হাতকড়া লাগাই আসামির মতো বন্দি বানাই রাহের। হনো মহিলার স্বামী মারা গেলে সন্তানে নিজর বাফর সম্পদর ফোঁয়ারে নিজর মার উদ্দো শাদি গরের, নাউজুবিল্লাহ। সমস্ত অন্যায়, অত্যাচার, পাপাচার, জুলুম, ব্যভিচার বেগ্গিন যেত্তে পৃথিবীর মইধ্যে ভরপুর অই গিয়ই, সারা পৃথিবীর মইধ্যে এমন এক আলোর দরহার অইয়ে, সমস্ত শিরিকর বিরুদ্ধে তৌহিদরে প্রতিষ্ঠা গরি, বেদাতর বিরুদ্ধে সুন্নতরে প্রতিষ্ঠা গরিয়েরে। آله وأصحابه وبارك وسلم. ما نطق اللسان بمدحه ونسخ القلم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ربنا وابعث فيهم رسولا منهم يتلو عليهم آياتك ويعلمهم الكتاب والحكمة ويزكيهم إنك أنت العزيز الحكيم. وقال سيدنا رسول الله صلى الله عليه وسلم: إن الله تعالى بعثني رحمة للعالمين وهدى للعالمين، وأمرني ربي عز وجل بمحق المعازف والمزامير والأوثان والصليب وأمر الجاهلية، أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأنزله المقعد المقرب عندك يوم القيامة. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জত ওয়াল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি পবিত্র মাস রবিউল আউয়াল মাস, পবিত্র রজনী, সোমবারগা রাইত, পবিত্র স্থান আল্লাহর ঘর মসজিদত বই আঁর মতো অযোগ্য নগণ্য গুনাহগার গোলাম সহ অনরা প্রত্যেকরে আল্লাহ এবং আল্লাহর রসুলর মহব্বত ভালোবাসা লই কোরআন ও সুন্নাহর নিসবতে, দাওয়াত ও তবলিগর নিসবতে আজিয়ার এই ইসলাহি মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরিয়ে, আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। দেশর খ্যাতিনামা বড় বড় উলামায়ে কেরাম অলর বয়ান অইয়ে, সামনে অইবো। বিশেষ গরি দেশের অত্যন্ত সুপ্রসিদ্ধ আলেমে দ্বীন হযরত মাওলানা আনিসুর রহমান আশরফি হাফিজাহুল্লাহ তাআলা ওয়া রাআহ অনরার সামনে বয়ান গরি। সামনেও আজিয়ার মাহফিলর মেহমানে আলা হাকিমুন নফস মুফতি মুশতাকুন নবী কাসেমি দামাত বারাকাতুহুম তেঁইর বয়ান। মাঝদি আঁই বয়ান গরন মানি, আতির জাগত কুরাচ্চা বাঁধি দিয়ে ফানি। হুজুর হাটহাজারী ইসলাহি মাহফিলত বয়ান গরি আইতে মাঝদি মাইক ইবা হালি ন যার না? এই হিসাবে আঁই হইদ্দে আঁই লই যাইয়েরে হনঅ মতে মাইক্কা মাতিল। অনরার সামনে আইয়েরে উপস্থিত অই। এক নম্বরত নিজর লাই দোয়া চাইর। আল্লায় আঁরা বেগ্গুনরে এখলাসর সহিত দ্বীনি খেদমত গরিবার তৌফিক দান গরুক। এই বাগানর প্রতিষ্ঠাতা হযরত হাজী ইউসুফ সাব রহমতুল্লাহি আলাইহির কবররে আল্লায় নূরে রহমত দি ভরপুর গরিব। ইবা আরবি মাস হিসাবে রবিউল আউয়াল মাস। রবিউল আউয়াল মাস মানি পৃথিবী ইয়ানরে দ্বিতীয়বার পুনরায় আলোকিত এবং জীবন দান গরনর মাস। অর্থাৎ ঈসা আলাইহিস সালামরে আল্লায় যেত্তে জীবিত আসমানত তুলি ফেলাইয়ে, এখনো আছে জীবিত আসমানত। হ নম্বর আসমান? 2 নম্বর আসমানর মইধ্যে আছে। আইবার টাইম হাঁছা অইয়ে আইয়ে। বেঈমান কাফের অলে যে হাণ্ড শুরু গরি গিয়ে, উনর ঈসা আলাইহিস সালাম বাদে আর কেউ উজু গইত্তো ফাইত্তো ন। আঁরা যিন গরির ইন অইলদে লোভ দেখানো। ইসরায়েলি পণ্য বয়কট গরন। এইল্লা যিন ব্যানার ছাপাইয়ে ইন দস্তাখানা বানাই লইয়ে। এতল্লা ইনর দ্বারা হাজ অইতো ন। ঈসা আলাইহিস সালামর ছেঁচা দিয়া ফরিবো। এক্কান তরবারি দি তামাম দুনিয়ার সমস্ত ইহুদি খ্রিস্টান বেগ্গুনরে ধ্বংস গরি দিবো, বেগ্গুনরে হাডি ফেলাইবো, বেগ্গুনরে মারি ফেলাইবো। হউয়ান তরবারি? এক্কান তরবারি। তো বেঈমান অলে পারমাণবিক মারি দিলে ঈসা আলাইহিস সালাম মরি যাইবো না? গুলি মাইল্লে দূরত্ব নাই। ইবা এক্কান তলোয়ার দিয়ে দুন বেঈমান কেনগরি মারিবো? অদে ঈসা আলাইহিস সালাম আইয়নর ফরে দুনিয়ার আবিষ্কৃত যত বন্দুক, গুলি, বোমা, অস্ত্র,